އައްސަލާމު ޢަލައިކުމް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ތަޢުލީމް ދިޔާނާ އެއްވަނަ ބައި ފޮތުގެ 18 ވަނަ ފިލާވަޅުގެ ރެކޯޑިން. ދެ ޢީދު ދެ ނަމާދު. އެއީ ސުންނަތްކަން ގަދަވެގެންވާ ދެ ނަމާދެއް. ފިޠުރު ޢީދު ދުވަހަކީ ޝައްވާލު މަހުގެ ފުރަތަމަ ދުވަހެއް. އަޟުޙާ ޢީދު ދުވަހަކީ ޒުލްޙިއްޖާ މަހުގެ 10 ވަނަ ދުވަހެއް. އެ ދެ ނަމާދުގެ ވަގުތަކީ ޢީދު ދުވަހުގެ އިރު އެރީއްސުރެ އިރުމެދު ޖެހިޖެހުމަށް ދާންދެނެވެ. އެއިން ކޮންމެ ނަމާދެއްމެ އެކުލެވިގެން ވަނީ ދެ ރަކުޢަތުންނެވެ. އެއި ތެރެއިން ފުރަތަމަ ރަކުޢަތުގައި ޙަރަމްބަން ތަކުބީރު ކިޔުމަށްފަހު، އަލްޙަމްދު ކިޔުމުގެ ކުރީގައި ހަތް ތަކުބީރު ވެއެވެ. ދެވަނަ ރަކުޢަތުގައި ޙަރަމްބަން ތަކުބީރުއާއި ނުލައި ފަސް ތަކުބީރު ވެއެވެ. ޙަރަމްބަން ތަކުބީރު އާއި ނުލައި ފަސް ތަކުބީރު ވެ. ޙަރަމްބަން ތަކުބީރު އާއި ނުލައި ފަސް ތަކުބީރު ވެއެވެ. ޙަރަމްބަން ތަކުބީރު އާއި ނުލައި ފަސް ތަކުބީރު ވެއެވެ. މިއިން ކޮންމެ ނަމާދެއްގެ ފަހުގައި އިމާމު މީހާ ދެ ޚުޠުބާ ކިޔުން ސުންނަތްވެގެން ވެއެވެ. ކޮންމެ ޢީދު ވިލޭރޭއަކުމެ އިރު އޮއްސުނީއްސުރެ އިމާމު މީހާ ޢީދު ނަމާދަށް ޙަރަމް ބަނދެ ފުމަށްދާންދެން ތަކުބީރު ކިޔުން ސުންނަތްވެގެން ވެއެވެ. އަދި އަޟުޙާ ޢީދުގައި ޙައްޖު ވިލޭރޭ ފަތިސް ނަމާދުން، އަދި އަޟުޙާ ޢީދުގައި ޙައްޖު ވިލޭރޭ ފަތިސް ނަމާދުން ފެށިގެން އައްޔާމު ތަޝްރީޤުގެ ފަހު ދުވަހުގެ ޢަޞްރު ނަމާދުގެ ފަހުގައި ކިޔައި ފުމަށްދާންދެން ކޮންމެ ފަރުޟު ނަމާދަކާއި ސުންނަތް ނަމާދެއް ކޮށްފައި ތަކުބީރު ކިޔުން ސުންނަތްވެގެން ވެއެވެ. އައްޔާމު ތަޝްރީޤު ތިން ދުވަހަކީ ޒުލްޙިއްޖާ މަހުގެ 11، 12، 13 މި ތިން ދުވަހެވެ. ދެ ޢީދު ދެ ދުވަހާއި، މާފްކުރައްވާ. ބަންގި. މާފްކުރައްވާ. ތަޢުލީމް ދިޔާނާ އެއްވަނަ ބައި ފޮތުގެ 19 ވަނަ ފިލާވަޅުގެ ރެކޯޑު. ބަންގި. الله أكبر، الله أكبر، الله أكبر، الله أكبر. أشهد أن لا إله إلا الله، أشهد أن އަދި އަލުން ފަށާނަން. ބަންގި. الله أكبر، الله أكبر، الله أكبر، الله أكبر، الله أكبر. أشهد أن لا إله إلا الله، أشهد أن لا إله إلا الله، أشهد أن محمدا رسول الله، أشهد أن محمدا رسول الله. حي على الصلاة، حي على الصلاة، حي على الفلاح، حي على الفلاح. الله أكبر، الله أكبر، لا إله إلا الله. ބަންގި ދިނުމުގައި ފުރަތަމަ ކިޔާން ހަތަރު ތަކުބީރު ކިޔުމަށްފަހު، ޝަހާދަތުގެ ދެ ކަލިމަ އަޑު ހަރުކޮށް ކިޔުމުގެ ކުރީގައި އެއިން ކޮންމެ ކަލިމައެއް ދެ ފަހަރު ސިއްރުން ކިޔުން ސުންނަތްވެގެން ވެއެވެ. ތަރްޖީޢު ކުޅައުމަކީ މިއެވެ. ފަތިސް ނަމާދު ބަންގި ދޭ އިރު حي على الفلاح މިހެން ދެ ފަހަރު ކިޔައިފައި، الصلاة خير من النوم މިފަދައިން ދެ ފަހަރު ކިޔުން ސުންނަތްވެގެން ވެއެވެ. ޤަމަތް. الله أكبر، الله أكبر. أشهد أن لا إله، އަދި އަލުން ފަށާނަން. ޤަމަތް. الله أكبر، الله أكبر. أشهد أن لا إله إلا، އަދިވެސް އަލުން ފަށާނަން. الله أكبر. އަދިވެސް އަލުން ފަށާނަން. ޤަމަތް. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله، أشهد أن محمدا رسول الله. حي على الصلاة، حي على الفلاح. قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر، لا إله إلا الله. ކޮންމެ ފަރުޟު ނަމާދެއްގެ ކުރީގައި ބަންގިއާއި ގަމަތް ދިނުމީ ފިރިހެނުންނަށް ސުންނަތްވެގެންވާ ކަމެކެވެ. އަންހެނުންނަށް ސުންނަތްވެގެން ވަނީ ހަމައެކަނި ގަމަތް ދިނުމެވެ. ތަޢުލީމު ދިޔާނާ އެއްވަނަ ބައި ފޮތުގެ 10 ވަނަ ފިލާވަޅުގެ ރިކޯޑިން. ބަންގި ދުޢާ. ބަންގި ދިނުމަށްފަހުގައްޔާއި ގަމަތް ދިނުމަށްފަހު މި ދުޢާ ކިޔުން ސުންނަތްވެގެންވޭ. اللهم رب هذه الدعوة التامة والصلاة القائمة آت سيدنا محمدا الوسيلة والفضيلة والدرجة الرفيعة وابعثه مقاما محمودا الذي وعدته وارزقنا شفاعته برحمتك يا أرحم الراحمين. وصلى الله وسلم على سيدنا محمد وآله وصحبه أجمعين. والحمد لله رب العالمين. ތަޢުލީމު ދިޔާނާ އެއްވަނަ ބައި ފޮތުގެ 11 ވަނަ ފިލާވަޅުގެ ރިކޯޑިން. މެންދުރު ނަމާދުގެ ނިޔަތް. ދުލުން ކިޔާނީ أصلي فرض الظهر. އަލުން ފަށާނަން. މެންދުރު ނަމާދުގެ ނިޔަތް. ދުލުން ކިޔާނީ أصلي. އަލުން ފަށާނަން. މެންދުރު ނަމާދުގެ ނިޔަތް. ދުލުން ކިޔާނީ أصلي فرض. މެންދުރު ނަމާދުގެ، އަދިވެސް އަލުން ފަށާނަން. މެންދުރު ނަމާދުގެ ނިޔަތް. ދުލުން ކިޔާނީ أصلي فرض الظهر أربع ركعات أداء لله تعالى، الله أكبر. މިފަދައިންނެ. އަދިވެސް އަލުން ފަށާނަން. މެންދުރު ނަމާދުގެ ނިޔަތް. ދުލުން ކިޔާނީ أصلي فرض الظهر أربع ركعات أداء لله تعالى، الله أكبر. މިފަދައިންނެ. ހިތުން ނިޔަތް ގަންނާނީ ފަރުޟު މެންދުރު ނަމާދުގެ ހަތަރު ރަކުޢަތް މާތް ރަސްކަލާނގެ ކިބަޔަށް އަދާ ކުރަމެ. ޢަޞުރު ނަމާދުގެ ނިޔަތް. ދުލުން ކިޔާނީ أصلي فرض العصر أربع ركعات أداء لله تعالى، الله أكبر. މިފަދައިންނެ. ހިތުން ނިޔަތް ގަންނާނީ ފަރުޟު ޢަޞުރު ނަމާދުގެ ހަތަރު ރަކުޢަތް މާތް ކަލާނގެ ކިބަޔަށް އަދާ ކުރަމެ. މިފަދައިންނެ. މަޣްރިބު ނަމާދުގެ ނިޔަތް. ދުލުން ކިޔާނީ أصلي فرض المغرب ثلاث ركعات أداء لله تعالى، الله أكبر. މިފަދައިންނެ. ހިތުން ނިޔަތް ގަންނާނީ ފަރުޟު މަޣްރިބު ނަމާދުގެ ތިން ރަކުޢަތް މާތް ކަލާނގެ ކިބަޔަށް އަދާ ކުރަމެ. މިފަދައިންނެ. ޢިޝާ ނަމާދުގެ ނިޔަތް. ޢިޝާ ނަމާދުގެ ނިޔަތް. ދުލުން ކިޔާނީ أصلي فرض العشاء أربع ركعات أداء لله تعالى، الله أكبر. މިފަދައިންނެ. ހިތުން ނިޔަތް ގަންނާނީ ފަރުޟު ޢިޝާ ނަމާދުގެ ހަތަރު ރަކުޢަތް މާތް ކަލާނގެ ކިބަޔަށް އަދާ ކުރަމެ. މިފަދައިންނެ. ފަތިސް ނަމާދުގެ ނިޔަތް. ދުލުން ކިޔާނީ أصلي فرض الصبح ركعتين أداء لله. އަދި އަލުން ފަށާނަން. ފަތިސް ނަމާދުގެ ނިޔަތް. ދުލުން ކިޔާނީ أصلي فرض الصبح ركعتين أداء لله تعالى، الله أكبر. މިފަދައިންނެ. ހިތުން ނިޔަތް ގަންނާނީ ފަރުޟު ފަތިސް ނަމާދުގެ ދެ ރަކުޢަތް މާތް ކަލާނގެ ކިބަޔަށް އަދާ ކުރަމެ. މިފަދައިންނެ. ހުކުރު ނަމާދުގެ ނިޔަތް. ދުލުން ކިޔާނީ أصلي فرض الجمعة ركعتين مأموما مستقبلا للكعبة الشريفة لله تعالى، الله أكبر. މިފަދައިންނެ. ހިތުން ނިޔަތް ގަންނާނީ ހުކުރު ނަމާދުގެ ފަރުޟު ދެ ރަކުޢަތް ކަޢުބަތުﷲ ގެފުޅަށް ކުރިމަތިލައިގެން މައުމޫމުވެ ހުރެ މާތް ކަލާނގެ ކިބަޔަށް ކުރަމެ. އިމާމު މީހާ މައުމޫމަށް އޮތްތާނގައި އިމާމަށް މިހެން ކިޔައި އިމާމުވެ ހުރުމަށް ނިޔަތް. ނިޔަތް ގަންނަން ވާނެ. ފަރުޟު ވައްސަލާމު ޢަލައިކުމް. ދެން ހުރި ފިލާވަޅުތަކާއިގެން އެހެން ރިކޯޑިންއެއްގައި އަންނާނަން. ވައްސަލާމު ޢަލައިކުމް.